คลื่น 90.25 90.25 แม่วางเรดิโอเนาะ แม่วางเรดิโอ โดยความเอื้อเฟื้อของคุณโยมดารุณีและทีมงาน ตังแม่วาง ตี้จะฮับได้สัญญาณได้ในช่วงนี้ก็มีแม่วาง สันป่าตอง หางดง ดอยหล่อ ป่าซางเนาะ เออ ก็ขอทักทายตวยเน่อ ถ้าจะได้ก็จดเบอร์โทรไว้เน่อ สถานีใหม่นี่บึดแหมสักกำเนี่ย บ่าเดี่ยวเนี่ย เออ พออู้นี่จบก็จะขอเช็คสัญญาณสักหน้อย ว่าคลื่นสถานีใหม่เนี่ย มีใผตี้ฮับได้พ่องนี่นะเนาะ จะมีคนฟังอยู่ก่อจ๊า เอ้ย ก็ใค่ฮู้เนาะ เดี๋ยวจะขอเช็คสัญญาณเน่อ อันคนเก่าฟั่งโทรมาเต๊อะเน่อ ขอเบรกคนเก่าไว้ก่อน จะลอง จะทดสอบฟังตังคนตี้เปิ้นฮับฟังสถานีใหม่ รายก๋านนี้ 8 โมงเถิง 10 โมงเมื่อคืนนี้ บางทีวันก่อนๆ ตี้เปิ้นฟังอยู่ประจ๋ำตางสถานี 90.25 นี่ เปิ้นอาจจะฟังอยู่ บ่ฮู้ว่ารายก๋านเดิมนั้นเป๋นรายก๋านของอะหยังเนาะ ก็มารายก๋านใหม่ตั้งแต่คืนนี้เป๋นต้นไป ต้านตังหลายตี้เปิดหมุนมาปะเข้าใส่ 90.25 แม่วางเรดิโอนี่ก็ เฮาก็จะได้ปบปะกั๋นกับพระสงฆ์องค์สังฆเจ้า ในหลากหลายความฮู้สึก หลากหลายความนึกกึ๊ด หลากหลายสติปัญญาตี้จะได้นำมาหื้อต้านตังหลายได้ฮับฟังกั๋น บางคนก็ยังได้ฮับชมแหมตวยเนาะ เบอร์โทรของตุ๊ลุง อันตุ๊ลุงตี้ก่ำลังอู้อยู่นี่นะ มีนามมาก่อนจื้อว่าตุ๊ลุงดอยอี้เน่อ มีนามมาก่อนจื้อว่าตุ๊ลุงดอย นิวาสถานนั้นอยู่ตี้วัดพระธาตุม่อนจอมผ่อ จอมผ่อ จอมผ่อจอมดูน่ะนะ จอมผ่อจอมดูจอมหันนั่นน่ะ เปิ้นรวมกั๋นก็เรียกว่าจอมผ่อ อยู่ในเขตพื้นที่อำเภอเวียงป่าเป้า อำเภอเวียงป่าเป้า จังหวัดเจียงฮายซิตี้ บางคนใค่หัวเข้าใส่ว่าต๋อนท้ายซิตี้ สมัยโควิดลูกเนาะ เออ ก็ว่าหื้อมันติดไปเหียหน้อย จังหวัดเจียงฮาย อำเภอเวียงป่าเป้า วัดพระธาตุม่อนจอมผ่อ พระธาตุม่อนจอมผ่อนี่ เป๋นหนึ่งในเก้าจอมนะ ตี้นำหน้ากำว่าจอม จอม จอมตังหลายแลนั่นนะ เออ เจียงฮายนี่มีเก้าจอมตี้ พระธาตุเก้าจอมอะเนาะ เป๋นตี้ท่องเที่ยว เป๋นตี้แอ่วไหว้สาสักการะปู๋จาเอาบุญกั๋น ตึงพระธาตุเก้าจอม ก็มีพระธาตุจอมผ่อ อำเภอเวียงป่าเป้า อันนี้ก็เป๋นประตู๋เข้าสู่เมืองเจียงฮายตางด้านทิศใต้ อยู่ในเขตบ้านหมู่ตี้ 7 อยู่ตางทิศตะวันตกของเทศบาลเวียงป่าเป้า รถเข้ามาได้ทุกประเภท รถยนต์ รถเครื่อง รถตู้ รถเก๋ง รถสองจั๊นสามจั๊น เปิ้นก็ขึ้นมากั๋นอี้เต๊อะ อันนี้ก็อยู่ตี้อำเภอเวียงป่าเป้าเน่อ นามกรจื้อว่าตุ๊ลุงดอย ปกติแล้วจะมาตวยกั๋นสองรูปสองต๋นสององค์ ต๋นนั้น อีกต๋นนึ่งนั้นเปิ้นจื้อว่าตุ๊ลุงแก้ว อันนั้นเปิ้นจะมาเตศน์ธรรมเมือง เตศน์ธรรมเมือง เบอร์โทรของตุ๊ลุงดอยนี่เน่อ จดไว้ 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 เบอร์โทรของตุ๊ลุงดอย แหมสักบึดสักกำก็โทรมาเน่อ 093 093 272 272 2499 093 272 2499 นี่เปิ้นโทรมาอย่างบ่ฮู้เน่อ บ่ลางมีเรื่องฮ้อนเรื่องฮ้ายก็หา เจริญพร ว่าจาใด ว่าใดก็ว่าปิดเนาะ เบอร์โทรของตุ๊ลุงดอยเน่อ 093 272 2499 อันนี้ก็แหมสักบึดสักกำก็โทรมาเน่อ เพราะว่าต๋อนนี้ยังบ่เปิดฮับสายเตื้อเนาะ แต่ก็มันก็อดบ่ได้นะ อันเตื้อบางทีเปิ้นอาจจะแจ้งข่าวว่า วิทยุดังบ่ดีกา อย่างใดกา เอี้ยเนาะ ก็จะบ่ฮับแต่ก็บ่ได้เนาะ จะบ่ฮู้เรื่องฮู้ราวกั๋นเนาะ เอ้า เป๋นอันว่า ปี้น้องญาติโยม ศรัทธาญาติโยมตังหลายเน่อ ตี้จะโทรมาแหมสักบึดสักกำนี่ก็ 093 272 2499 นี่บึดโทรมาแจ้งหื้อกั๋นได้ฮู้จิ่มเน่อ เป๋นจาใดพ่องอี้นาเนาะ ต๋อนนี้บ่ต้องโทรมาเตื้อก็ได้เน่อ เพราะว่ายังบ่ได้อู้ธรรมะธัมโมหยังสักหน่อยกำเตื้อเนาะ รายก๋านสถานีของเฮานี่ จาใดจาใดเฮาก็พยายามตี้จะนำเสนอเนื้อหาสาระตี้มันเป๋นประโยชน์เนาะ ก็ต้องฮับฟังกั๋นตึงสองเบื้องเฟื่องฝ่าย อันนี้เปิ้นโทรมานี่เปิ้นว่าจาใดนี่ เจริญพร เจ้า ว่าจาใดพ่อง เจ้า เจ้า แม่นแล้ว ตุ๊ลุงดอย บ่เกยโทรเลยเจ้า แต่ละช่วยเดียวเนี่ยจ้ะ อันนี้ใผนี่ แม่เข็มจันทร์ จับใจนาย อำเภอแม่จันนี่เน่อ อ๋อ จับใจนาย อำเภอแม่จัน เจ้า แม่หยังก็ แม่เทียมจันทร์ แม่ จับใจนาย อ๋อ แม่เทียมจันทร์ จับใจนาย อนุโมทนาเน่อ เจ้า ฮับฟังชัดเจนดีอยู่เนาะ ฟังชัดเจนเจ้า ไม่เป๋นไร ไม่เป๋นไร เดี๋ยวนี้ติดแล้ว โชคดีแล้ว ต่อไปก็จะติดตลอดอะเนาะ ไหว้สาเจ้า หลับดีฝันดี ฟังนอนเต๊อะเน่อ ฟังกั๋นต่อไปก่อน อันนี้สายใหม่ตังแม่จัน แม่สาย ฮับฟังจากคลื่น 99 กั๋นเนาะ ของอำเภอแม่จันนี่ ก็ตังอำเภอใหม่ตี้ก่ำลังเปิดฮับฟังสถานีใหม่ๆ นี่ ถ้าบันทึกเบอร์ตั๋วนั้นลงไป ถ้าจะขึ้นไลน์ของเฮ้ย 093 272 2499 นี่นะ หำบึดก็โทรมาเน่อ ญาติปี้น้องสาธุชนตังหลาย ทุกผู้ทุกคนเนาะ อันนี้มันเป๋นใผ มาลังมั่วหื้อก้าหาวันนี้ ไปมั่วเน่อ ถ้าจะบ่หื้อมันมั่วต้องปิดเครื่องเนาะ เอาหำสักนี่ละ เจริญพร พุทโธ เตโธ กิโล กัสสมิง สัพพะสัตตานัง ขอสวัสดีปี๋ใหม่เจ้า ตุ๊ลุงดอย เจริญพร เจริญพรปี๋ใหม่ ใผเอ่ย แม่คำเจ้า แม่คำบ้านไหน อยู่บ้านตุ๊กเขียง บ้านเลขตี้ 64 หมู่ 3 บ้านตุ๊กเขียง ตำบลปูนควน อำเภอปง จังหวัดพะเยาเจ้า โอ้ อำเภอปง ก่ำลังโทรมาครั้งแรกเนาะ เจ้า เออ โทรมาครั้งแรก โอ้ ดีละ ดีละ อำเภอปง อำเภอปง ฮับฟังกั๋นหลายก่อ อำเภอปงนี่ เจ้า หลายเจ้า ฟังจากคนรักพะเยาเนาะ เจ้า คลื่นของดารุณีเจ้า คลื่นของดารุณีพะเยา เจ้า อนุโมทนาเน่อ เจ้า โจคดีปี๋ใหม่ โจคดีปี๋ใหม่ ฟังกั๋นต่อไป เออ อันนี้เปิ้นก็สายเข้ามาใหม่ เอ้า ไหนๆ ก็ได้ฮับ ก็ฮับไปหั้นละ สักกี่นาทีดี ต้องเป๋นก๋ำหนดเวลากั๋นไว้สักหน่อยเนาะ เออ เอาสัก ไปเถิง 9 โมงเนาะ เออ ไปเถิง 9 โมง จาก 9 โมงไปเฮาก็จะว่ากั๋นใหม่ เอาละ ปี้น้อง สายใหม่ๆ โทรเข้ามาได้แล้วเน่อ เจริญพร ไหว้สาธุครับ เออ ใผนี่ นี่ป้อหนานประเสริฐ บ้านนาแดงนาน้อยนะครับ อ๋อ ป้อหนานประเสริฐ บ้านนาแดง โอ้ บ่ได้ปะกั๋นเมินนี่เนาะ ครับ โทรหาตี้หนองบัวขาวนี่ครับ ฟังกู้คืนเนาะ ครับ ฟังกู้คืนนะครับ เออ โอ้ ดีละ ดีละ หนาวก่อตังปุ้น หนาวอยู่ครับ หนาวอยู่เนาะ ครับ หมอกมาแบบนี้ หมอกห่มผ้าได้นี่ก่ะ เออ ครับ นี่ก็หนาวแต๊เนาะ ลุง ฮะ หนาวแต๊ก่ะวันนี้ ครับ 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 เออ เจ้า ก๋างสั่นก๊อบๆ ปุ้นน่ะก่ะอั้น ครับ เนาะ ครับ อนุโมทนาเน่อป้อหนานเน่อ ครับ สาธุ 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 อนุโมทนา ขอฮับพรอันนี้จากป้อหนานเน่อ สาธุ สาธุ อายุมั่นยืนยาวเน่อป้อหนานเน่อ 4123 สายใหม่เข้ามา เจริญพร เจริญพร ว่าเลย ว่าเลย เออ เดี๋ยวเปิ้นแซงเข้ามาหื้อละเนี่ย บ่ว่า เจริญพร ใผเอ่ย หวัดดีเจ้า หวัดดีเจ้า 3324 แม่หยัง แม่บุญปันเจ้า แม่บุญปัน บ้านไหน อำเภออะไร เจ้า อำเภอแม่สวย อำเภอแม่สวย บ้านหยังก่อ บ้านสีถ้อย อ๋อ แม่บุญปัน บ้านสีถ้อย ก่ำลังโทรติดครั้งแรกนี่เนาะ เจ้า โทรมา โทรไปก็เกือบบ่ติด เออ แม่นนะ แม่นนะ เพราะว่าช่วงนั้นนี่มันความถี่มันหนาแน่นลูก เจ้า เป๋นจะใดพ่องตังสีถ้อย หนาวก่อ หนาวอยู่เจ้า เออ อยู่ไก๋วัดก่อ วัดสีถ้อยบ่ไก๋เจ้า เออ ตังเหนือก่อตังใต้ ตังใต้วัด ตังใต้วัด ลายโก้งมาตังเพี้ยเนาะ เจ้า ซอยตางเข้าไปอนามัยอะ อ๋อ ตางเข้าไปอนามัย เออ ตังสามแยกหั้นน่ะกะ เจ้า เกยมาแล้วกะ โอ้ แต่หมู่นั้นก็ตี้แอ่วแล้วล่อนกะ นะ เออ อนุโมทนาเน่อ เจ้า ฟังกั๋นต่อไป ขอหื้อสมปอนปากเน่อแม่อุ๊ยเน่อ เจ้า 80 ป๋ายแล้วนะ โอ้ นั่นน่ะกะ 80 ป๋ายแล้วนี่เนาะ เออ ปั๋นปอนคนเฒ่าคนแก่ เออ อนุโมทนา เจ้า ก็ขอหื้อปอนนี่ปิ๊กไปหาแม่อุ๊ย หื้อได้มีอายุมั่นยืนยาว สุขภาพร่างก๋ายแข็งแรง แข็งแรงเน่ออุ๊ยเน่อ อ้าว สายต่อไป เจริญพร เจ้า ลุกตังใดมา อันตำบลนางามเจ้า ตำบล อำเภอพาน อำเภอพาน อยู่บ้านหยังก่อ บ้านสันธาตุ บ้านสันธาตุ จื้อหยัง แก้วดี จื้อแม่แก้วดี ตำบลไซงาม เจ้า เออ ชัดเจนดีก่อตังปุ้น ชัดเจน หนาวหรือยัง หายไปหน้อยละ เออ หายไปหน้อย แต่หายไปหน้อยวันนี้ กิ๋นข้าวแลงกับหยัง ข้าวกับแกงปลาเจ้า เออ อนุโมทนาเน่อ เออ ไหว้สา ไหว้สา อายุมั่นยืนยาวเน่อ อุ๊ยเน่อ สุขภาพร่างกายแข็งแรง แข็งแรง เอา โชคดีปี๋ใหม่ เจริญพร 5379 เออ ไหว้สาเจ้าตุ๊ลุงเด้อ ไหว้สาเจ้า ใผเอ่ย ฮักอยู่เด้อ แม่กองแรง เมืองน้ำเย็น อำเภอเวียงปาน จังหวัดลำปาง เออ แม่กองแรง เออ แม่กองแรง กองแรง สวัสดีปี๋ใหม่เด้อ สวัสดีปี๋ใหม่เช่นกั๋น สุขภาพแข็งแรงเน่อ อุ๊ยเน่อ เจ้า เจ้า สาธุ สาธุ ก๋ำลังใจ๋เน่อ ขอบคุณหลายๆ เอา ต่อไปแถมกำ ว่ากั๋น เจริญพร ไหว้สาเจ้าตุ๊ลุง ไหว้สา ใผเอ่ย ลุกไหนมา ลุกจากแจ้ห่มมา จากแจ้ห่ม แม่คำ แม่คำ แม่ฟองกะ เจ้า เออ ขอบใจ๋ตี้จ๋ำเสียงได้อยู่ เออ ก็แต่งว่าไปเจ้านั้นน่ะ เออ สวัสดีปี๋ใหม่เช่นกั๋น อายุมั่นยืนยาว สุขภาพแข็งแรงเน่อ สาธุ สาธุ เอา สายตังอันตี้เปิดสถานีใหม่ บ่ได้ยินกำเตื้อเน่อ 093 272 2499 ลองกดเข้ามาผ่อลอ ได้ฮับได้หรือยัง เนี่ยเนาะ เออ ตี้เปิ้นเปิดสถานีใหม่อะเนาะ ตังอำเภอแม่วางปู้นน่ะ แม่วางเรดิโออะ เจริญพร อ้าว สวัสดีปี๋ใหม่ ใผเอ่ย แม่จันเอิบ อ๋อ เออ แต่เจ๊าปอจะได้ไปแล้วนะ บ่ได้ไปสักกำอะ แต่เจ๊านี่บ่จะไปวัดหั้นน่ะกะ บ่ได้ไปกับเปิ้นกะ เออ แต่เจ๊ากะ เออ แต่เจ๊านี่ก็ไปทำบุญ ท่านพระครูหลวงเฮา วัดป่าม่วง เออ เออ งานมันนักล้ำวันนี้ ลู่กั๋นขนาดนัก ลู่ตุ๊เจ้ากั๋น เออ ฮะ เออ นั่นน่ะกะ ถ้ามันติดมา เฮาก็เอาไปแปดคนอื่นเหียกะ อนุโมทนาเน่อแม่จันเน่อ สาธุ สาธุ โชคดีปี๋ใหม่ อายุมั่นยืนยาวเน่อ 093 272 2499 093 272 2499 เจริญพร เจ้า นมัสการเจ้า เออ ใผเอ่ย สวัสดีปีใหม่เจ้า แม่ศรีจันทร์ บ้านดินตูม ตำบลเกต ศรีหลวง อ๋อ แม่ศรีจันทร์แฟนประจำ เจ้า เออ ตำบลเจดีย์หลวง อยากได้อยากว่า ขอโทษนะเจ้านะ เออ วันนี้ยังแควนน้อยกะ เปิดเครื่องเจ๊า ถ้าเปิดเดิ็กซ้ำฮ้ายนี่เนาะ เจ้า เออ รอสัญญาณจากอันตี้เปิ้นเปิดสถานีใหม่อะ บ่หันมาสักลายเตื้อ เปิ้นได้จะก่ำลังฟังกั๋นอยู่ฮู้ เนาะ บางทีมันบ่เกยกั๋นเตื้อกะ บ่กล้าโทรเข้ามาเตื้อ เกยแต่กั๋น เกยแต่กี้ ถ้ามันเกยไปแหกำก่อนเนาะ เนาะเจ้า เออ อายุวัณโณสุขังพลังเน่อ แม่ศรีจันทร์เน่อ เจ้า เออ โจคดีปี๋ใหม่ อายุมั่นยืนยาว หลับดีฝันดี คือ มาแล้วบ่กำนี้ เจริญพร ไหว้สาเจ้า ไหว้สา ใผลูกไหนมารายงานตั๋ว อยู่บ้านแปดโป่ง บ้านสะไพบ่อตองเจ้า ห้วยบ่อตอง ห้วยบ่อ ตำบลแปดโป่ง ห้วยบ่อตอง เจ้า ตำบลแปดโป่ง อำเภอดอยสะเก็ด อำเภอดอยสะเก็ด เออ เจ้า บ้านป่าไผ่ มันไปตางป่าไผ่ห้วยอ่างปู้นกะ เจ้า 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 ป่าไผ่ห้วยอ่าง ตำบลแปดโป่งนั่นล่ะเจ้า อ๋อ อันเจ้าอยู่ห้วยบ่อตอง ที่เทศบาลเจ้าค่ะ อ๋อ เทศบาล เออ มันมีหั้น มันมีแยกบ้านย่อยๆ ออกไปแถมเนาะ เจ้า เจ้า ป่าไผ่ห้วยอ่าง ป่าไผ่หยังก็ ป่าตอง ป่าไผ่ห้วยบ่อตอง ห้วยบ่อตอง ป่าไผ่ห้วยบ่อตอง ห้วยบ่อทองไอ้เนาะ เจ้า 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 อยู่ข้างเทศบาล อยู่ข้างเทศบาล เจ้า โอ้ ฟัง เดี๋ยวได้เบอร์ใหม่ เออ เจ้า อันเปิ้นฟังกั๋นหลายก่อจ๊ะ เจ้า โอ้ เปิ้นฟังหลาย ตำบลแปดโป่งนี่ เออ คุย คุยหาดตา อุ้ยตา อุ้ยสีเขา เออ เออ แล้วก็อุ้ยใหญ่บ้านป่าบงแม่คือ แล้วแม่ครูลำดวนเขาก็ฟัง เออ เปิ้นก็ฟังกั๋นอยู่เนาะ กดโทรบอกตัดแล้วอะ เออ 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 เจ้า เออ แล้วแม่อุ้ยจื้อหยังก็ลืมละ แม่ฟองคำ ติ๊กแก้วเจ้า แม่ฟองคำ เจ้า ติ๊กแก้ว อันฝากบอก อันฝากบอกหื้อตุ๊ลุงอ้วนตวยเน่อ เจ้า บอกตุ๊ลุงอ้วนว่ามาแอ่วบนดอยพ่องเอ้ยเน่อ เจ้า มาแอ่วหาตุ๊ลุงดอยพ่องอีกอะ เจ้า เจ้า ตุ๊ลุงดอยจื้อนามแต๊ๆ อะ เออ นามตุ๊ลุงดอยนั่นเนาะ เออ ตุ๊ลุงดอยไหน เออ ตุ๊ลุงพระครูสมเพชร เออ พระครูสมเพชร เจ้า ตุ๊ลุง แล้วก็ ตุ๊ลุงหยังก็ พระพุทธิธรรมรักษ์เจ้า เออ เออ ฝากกั๋นนะ ฝากสวัสดีปี๋ใหม่ไปเถิงต้านพระครู ต้านพระครูเถียนตวยเน่อ พระครูเถียน เจ้า พระครูเถียน พระครูเถียนน่ะ พุทธิธรรมรักษ์ พระครูเถียนน่ะ เจ้า พระครูเถียนกับตุ๊ปี้หยังก็ ตุ๊ปี้อ้วนน่ะ ตุ๊ลุงอ้วน ปี้นึก เออ ตุ๊ปี้นึก ตุ๊ปี้นึก สมเพชรเนาะ เออ สมเพชร สมเพชรเนาะ เออ เจ้า บอกว่าอันตุ๊ลุงดอยฝากมาสวัสดีปี๋ใหม่ว่าอี้เน่อ เจ้า เออ สาธุ สาธุ สวัสดีปี๋ใหม่ จะพยายาม จะพยายาม สาธุ สาธุ หลับดีฝันดี อายุมั่นยืนยาวเน่อ สายต่อไป แหมสายเดียว เจ้า สวัสดีเจ้า ใผเอ่ย ไหว้สาเจ้า ลุกตังใดมา ลุกตังเมืองพานเจ้า ตังเมืองพานบ้านหยัง บ้านท่าต้นเกี๋ยง บ้านท่าต้นเกี๋ยง เข้ามาใหม่กะ ก็ว่า บ่ฮู้จักเลยก้า ก็ว่าเกยโทรมาแล้ว เกยโทรไปมันก้า โทรไปฮับ แต่ก่อนน่ะก้า เจ้า เมื่อปี๋แล้วเนาะ ดู แต่เมื่อปี๋แล้วแล้วดู ปี๋นี้จะว่าได้โทรมา เออ โทรขนาดนั้นมันบ่ติด ปะโต้ ตุ๊ลุงใจ๋ดำเนาะ ได้จ้ะ เออ นั่นเนาะ ใจ๋ดำ ปอบ่ฮับเปิ้นกำแล้ว เจ้า ฟังตึงวันละ เออ โอ้ ดีอกดีใจ๋ เจ้า ฟังตึงวันตึงวัน แล้วตุ๊ลุงเปลี่ยนเบอร์กะเจ้า บ่ได้เปลี่ยน เออ เปลี่ยนกะ เปลี่ยนแต่ก่อน แต่เมื่อปี๋แล้วนั่นนะ เจ้า มันโทรศัพท์มันหลุ มันนี่จะได้ก็ได้ ก็เลยเปลี่ยนผ่อแถมเบอร์ลออีกอะ อ๋อ เจ้า ก็เนี่ยกะ เออ เบอร์กำนี้ก็ถ้าจะบ่เปลี่ยนอะ ต้องหามันหลุไปคนเดียวปุ้นอะ เจ้า ตอนนั้นขอไปกินไปเหรอเจ้า อ๋อ ปี๋นี้ซ้ำพิมพ์น้อยเดียว หู อ๋อ น่าจะพุทโธเสโธ จ๋ำได้จ๋ำดี เออ พุทโธเสโธ เจ้า ท่องไปเต๊อะ มันเป๋นคาถาป้องกั๋นภัย ป้องกั๋นโควิดตวยเน่อ เจ้า แต่ฮักษาได้บ่ได้นี่ก็ว่ากั๋นแหมกำ ฮักษาได้ต้องปิดจมูกอยู่คนเดียวเนาะ เออ เออ ต้องฮักษาคนเดียว เออ ท่องคาถาไปตวย ก็ใส่แมสไปตวยเหีย เจ้า อยู่ห่างๆ เขาหน้อย จะไปใก้เขา เจ้า เดี๋ยวเขาจะเพ้อหัว นี่ก็ ไปนั่งวัดก็นั่งคนละเม็ดกะ เออ นั่นน่ะ ไปใก้กั๋น เดี๋ยวมันจะเพ้อเอา เจ้า อนุโมทนา สาธุ สาธุ อายุมั่นยืนยาวเน่อ สาธุ เฮาคงจะปิดสัญญาณเหียกำก่อนเนาะ ถ้ามิฉะนั้นแล้วก็คงจะบ่ได้นำสิ่งตี้เป๋นสาระเนื้อหามาอู้มาจ๋ากั๋น ก็บ่ใจ้มาสั่งมาสอนแม่อุ๊ยป้ออุ๊ยเหย เป๋นว่า จะหื้อป้ออุ๊ยแม่อุ๊ยเนี่ยจ๋ำเอาไว้ แล้วก็จะได้เอาไปถ่ายทอด หื้อลูกหื้อหลาน หื้อญาติโกโหติกา นะ บ่ใจ้ว่าไปสอนเขาเหมือนกั๋นนะ เออ ก็เถิงเวลามาได้ปะได้อู้กั๋น ก็บอกว่า เออ เนี่ยตั๋ว เปิ้นได้ยินตุ๊เจ้าต๋นนั้นน่ะ เปิ้นว่าอย่างอี้ว่าฮอก้อย เอ๊ะ เออ ก่ำลังว่าแต๊กะหา อี้ล่ะเนาะ เออ เล่าขวัญตุ๊เจ้าเล่าตังนี้กะ เล่าอย่างเอี้ย เฮาได้ยินตุ๊เจ้าต๋นนั้นนะ เมื่อคืนวันนั้นน่ะ เปิ้นว่าอย่างอี้นี่ เออ ว่าอย่างใด ตุ๊เจ้าต๋นนั้นนะ เปิ้นจื้อว่าตุ๊ลุงดอย ว่าอย่างนั้น เออ จื้อตุ๊ลุงดอยปู๊น อยู่เมืองจ๋อมผ่อ เมืองป่าเป้าปู๊นน่ะ หล่ายดอยตะวันตกก็ดี หล่ายดอยตะวันออกก็ดี หล่ายดอยตังเหนือ หล่ายดอยตังใต้ อี้เนาะ เอา เพราะว่าอันเมืองป่าเป้านี่มันอยู่ในห้อมดอยลูก เออ ตังใดก็มีก้าดอย เออ ระยะทางจากหัวบ้านเนี่ยเนาะ เออ ตี้มันลุ่มดอยเนี่ย ลงเขตเวียงป่าเป้ามา ไปจ๋นเถิงสุดปู๊นประมาณ 20 กว่ากิโลเนี่ย 24 25 กิโลเมตรเนี่ย โอ้ กว่าก็หา ประมาณ 30 กิโลอี้เต๊อะ เออ ช่วงเนี้ยจะเป๋นช่วงตี้มันเป๋นตี้ราบหน้อย สองข้างตางเนี่ยเป๋นดอยเน่อ โอ้ เป๋นดอย แล้วก็หัวก็เป๋นดอย ใต้ก็เป๋นดอย อันเนี้ยจื้อว่าเมืองเวียงป่าเป้า เออ เวียงป่าเป้า เออ ตุ๊เจ้าเวียงป่าเป้านะ เออ เปิ้นว่าอย่างอี้ ตุ๊เจ้าเจียงใหม่ เปิ้นว่าอย่างอี้ ตุ๊เจ้าลำปูน เปิ้นว่าอย่างอี้ แล้วตุ๊เจ้าเมืองฝางนะซ้ำเน็ด ตุ๊เจ้าเมืองฝางนะซ้ำเน็ดขนาดอะ เน็ดจาใด ปอดโต้ เปิ้นออกรายก๋านเนี่ย เปิ้นสวดมนต์ เป่าคาถาใส่บาตรน้ำมนต์ แล้วก็หื้อเฮาแป๋งน้ำมนต์เอาคนเดียว เออ แล้วก็เอามาตบหัวส่วยหน้า มาดื่มมากิ๋น โอ้ คาถานี่เปิ้นเป่าออกจากวิทยุมา เฮาก็เอา เออ เปิ้นบอกหื้อเอาขวดเอาหม้อไปวางไว้หน้าลำโพงวิทยุหั้น แล้วเฮาก็จะได้น้ำมนต์จากตุ๊เจ้า อันนี้ตุ๊เจ้าเมืองฝาง โอ้ พระเดชพระคุณท่านพระครูเจ้าคณะอำเภอฝาง เออ เปิ้นออกอากาศวันศุกร์ เออ เมื่อคืนวันศุกร์เปิ้นเป่าน้ำมนต์ตวยแน่ เออ แล้วตุ๊เจ้าแถมต๋นนึ่ง ตุ๊เจ้าแถมคณะนึ่ง ทุกๆ คืนน่ะ เออ ได้ฟังเป๋นจาใดพ่อง เห็นลอ บางคนก็ฟังแต่บ่ได้โทรนี่ บางคนก็โทรไปตี้อื่น แต่บ่ได้โทรมาเบอร์นี้ บางคนก็เต้งโทรเต็มทีอะ บ่ติด ก็บ่เป๋นหยัง น้อยอกน้อยใจ๋ บางคนก็ ตุ๊ลุง กดมาจะเป๋น 20 เตื้อแล้วนะ บ่ติดนะ ใจ๋อ่อนอะ ท้อ ซ้ายแหะ โทรบ่ซ้ำอะ โอ้ ใจ๋ดีๆ หน่อย วันดีคืนดีก็เปียมากดผ่อ บางทีมันก็อาจจะติดก็ว่าได้ เวลาไปเล่าขวัญตุ๊เจ้านี่นะ หื้อเล่าขวัญในเรื่องตี้ว่า ตุ๊เจ้าต๋นนั้นอู้อย่างอั้น ตุ๊เจ้าต๋นนี้อู้อย่างอี้ อันเนี้ยเฮาจะได้เล่าขวัญในตางตี้ดี แต่ถ้าไปเล่าในสิ่งตี้เปิ้นทำบ่ดี ตี้เปิ้นอู้บ่ดี ตี้เปิ้นประพฤติปฏิบัติในตางตี้บ่ดี ถ้าเฮาเอาไปอู้ แล้วเฮาก็จะบ่ดีไปตวยเปิ้นนะ นี่ จ๋ำไว้นะ ถ้าเฮาอู้เถิงตุ๊เจ้า ถ้าเฮาอู้ในตางตี้ดีๆ ก็เป๋นก๋านส่งเสริมลูก อย่างกับเฮาไปหันเปิ้นแป๋งปะรำผามเปียงก็ดี เปิ้นจะแป๋งพระธาตุ แป๋งอะหยังหมู่นี้ก่ะ ถ้าเฮาไปหันแล้วเฮาอดบ่ได้ เฮาจ้วยเปิ้นเอี้ยเนาะ จ้วยเปิ้นแป๋ง จ้วยเปิ้นยุบเปิ้นกำ จ้วยเปิ้นกลนปูน จ้วยเปิ้นติ้วปูน อันนี้เรียกว่าเฮาจ้วยในตางตี้ดี แล้วเฮาก็จะได้ดิบได้ดีขึ้นมา สิ่งตี้ดีๆ ก็จะติดต๋ามเฮาไป แต่ถ้าเฮาไปหันได้ยินเปิ้นเล่าขวัญกั๋น อี่นั่นเป๋นอย่างอั้น บ่านั่นเป๋นอย่างอี้ ปู่นั่นเป๋นอย่างอั้น ย่านั่นเป๋นอย่างนี้ เฮาฮู้พ่องบ่ฮู้พ่อง ได้ยินก็เสริมตวยเปิ้นไป เออแต๊อี้ เออแต๊ ปู่นั่นก็เป๋นอย่างอั้นลูก บ้านตั๋วก็มีก็กะ บ้านเปิ้นก็มี คนตี้กึ๊ดบ่ดี ก็จะนำเอาสิ่งตี้บ่ดีออกมา คนตี้กึ๊ดดีก็จะนำเอาสิ่งตี้ดีๆ ออกมา นี่เฮาต้องสำรวม ต้องระมัดระวังเฮาหื้อหน่อย ระมัดระวังตั๋วเก่า เนี่ย เฮาไปเล่าขวัญตุ๊เจ้า เออ ตุ๊เจ้าตั๋วนั้นนะ ตะคืนแล้วเปิ้นอู้เรื่องนี้นี่ จ๋ำได้พ่องบ่ได้หลายตั๋ว แล้วเฮาก็หาโอกาสเอาไปสั่งลูกสอนหลาน เฮาจะไปบอกว่า มานี่ กูจะสอนมึง จะไปว่าอย่างอั้น โอ้ คนเฮานี่นะ ญาติโยมตังหลาย มันนักแก่พ่อง ถ้าคนตี้เปิ้นยินดีตี้จะเข้าไปศึกษาฮ่ำเฮียนนั้น เปิ้นยอมตั๋วเข้าไปศึกษาฮ่ำเฮียน อันนั้นสอนได้ สอนเต๋มตี้เลย แต่คนบางประเภทบ่ยอมตี้จะศึกษาเล่าเรียน แต่เฮาอยากจะ เฮาด้วยความปรารถนาดีอะเนาะ เฮาหันเขาผิดท่าผิดตาง แต่เฮาจะบอกหื้อเขา เฮาจะบอก เฮาจะสอนเขานี่มันบ่ได้ละ เพราะจาใด เพราะมันบ่ยอมฮับ บ่ยอมฮับ ก็ตังถ้าลักษณะตี้ว่า ว่าก๋ายๆ เอา อี้น่ะเนาะ แต่งว่าก๋ายๆ ไป หรือบ่อั้นก็หาโอกาสใดจังหวะใดจังหวะนึ่ง ตี้เขาเปิดฮับ ใจ๋ของเขาเปิดฮับ เฮาก็ก้อยๆ บอยออกมา ก้อยๆ บอยออกมา ม็อกเอาอี้นะ ถ้าอย่างอันนี้ก็จะดีอยู่ มันก็จะดีอยู่ แต่ถ้าจู่ๆ จะไปสั่งสอนเอาเต๋มตี้นี่บ้านักแก่พ่องเน่อ อันนี้ก็เฮาตังหลายก็ลองพิจารณาผ่อเน่อ ลองพิจารณาผ่อ ว่าเฮาจะใจ๊วิธีอย่างใดนะเนาะ ตี้จะ